홈이 있어가지고. 안녕하세요. 노근재입니다. 자, 오늘은 작은 이게 너무 난로 너무 하나 바쁘지 않나? 설치해 보도록 하겠습니다. 가운데 놔두면은 사람이 왜 못 왔노? 김가고 홈에 옆에 아니지 빼라 안쪽에. 그래 속도 가는 게 더 안정적이지 않나? 그래 내가 볼 때 속도 가는 게 안정적이네. 그렇지 안쪽으로. 오케이. 그거 딱 고정하는 거가. 일단은 임시로 살짝만 임시로. 쪼아놓고 왜냐면 난로랑 연통이랑 저기 창문이랑 일자가 아니라 가지고 약간 이따가 가갖고 이래 가야 될 수 있으니까 임시로 살짝만 쪼아놓고. 야, 겨울에는 여기 대고만 그래도 좀 따뜻하겠다. 한옥이 겨울이 얼마나 추운지 한옥이 100만점이지. 진짜 무풍이 뭐 세니까. 밑자리는 뜻인데 막 위에가 코가실이다 코가실. 야, 올겨울에는 그래갖고 따뜻하게 겨울을 한번 보내봐야지. 요 위에는 고구마도 구워 먹고 그렇게 해서 난로에 또 고구마가 끼워. 완전히 신의 그럼 한 일단 것이야. 있잖아 냄새가 좋다. 고구마 구우면 맞아. 온 집에 맞아. 고구마 굽는 냄새가 있으면 나도 가게에 난로고 해갖고 기름 난로 위에다가 했잖아요. sol다마나 설다고요? 아저씨 좀 조용히 하고. 아저씨가 더 솔 봐요. 설 봐요. 요거 하나씩 봐야겠나? 줄까? 일단 이거 연통 저쪽에서 해갖고 끌고 가. 이거 다 되겠나? 이거 밖에 나가야 되겠네. 4개인데. 밖에까지 길이는 되겠나? 4개 4m인데 여기서 4m. 4m 4m면은 4m 되지. 몇 m만 돼? 4m에 요거 연통 짱. 족보가 작은 거 2개면은 한 4, 5m? 5m 정도 되겠다. 줄자 이거 5m면 아저씨 일단 그거부터 잘라줬어. 그거 아, 잘라. 하시던 거가 일단 먼저. 꼭 하다가 다른 길로 샌디. 질문하면 따뜻하겠다. 좀 저거 아깝기는 하다만 어쩌겠노. 필요에 의해서는 또 잘라야 이 쟤네 참이 귀하지. 요즘 무슨 이게 짜사는 없다. 맞아. 그 원래 있던 기가 저. 우리 아버님 집질 따에 이렇게 창을 다 저렇게 잘 만들어 놨어. 그래서 저걸 완전 철각이 아깝다 이가 저렇게 그냥 야. 야, 이거 한번 봐라. 와. 여기 못 봐놓은 게 아니고 여기도 네. 홈을 파서. 그런데. 그게 아리울러 이게. 다 만들려고 하면 이게 진짜 그러니까 되게- 요새는 저래 못한대. 이게 항상 없다. 안 한다. 아니 맞아. 하긴 했는데 인건비가 어마어마하게 들어가는 거지. 나차가도 저 되겠는데. 시대 때도 저리 지혜가 있다. 아, 차는 뭐 높이가 똑같아. 잠깐만 이게 통과가 되는지. 그래 제끼 놓고도 통과되지. 되네. 된다. 요래놓고 되겠다. 그래 하자. 약간 내리막. 잠깐만. 요래놓고 빼봐. 이래 놓고 스평을 한번 쳐볼게. 이거 저 뭐야 옆에 그 뒤에 줄자 있습니다. 둘다 여기 있어요. 줄자 대충 빼보면 이제 스평이 나는 거야. 왜냐면 내가 하는 말은 약간 지금 움직이잖아요. 올려놓고 밑에 여다가 피스 하나 박아놓으면 약간 안 내려가잖아. 그렇지. 피스 하나 박아놓고 이거만 하면 되니까. 그래. 이것보다 저 천막끝이 더 높다. 약간. 그럼 됐다 그러면. 해도 되겠다. 왜냐면 이마이 들어갔거든. 오케이. 이마이 들어갔거든. 이마이 끝까지 여기까지 다 들어가니까 이마이 안 빠지더라. 테이프가 나중에 연기 세면 연기 세면 그렇지. 은박 테이프 그자. 네. 한번 가면 굳이 써보고 이렇게까지 안 하면 될기나. 나는 저는 두고 그렇지. 약간 내려가요. 보든지 아니 완전히 내려뿌라. 그래. 내려뿌라.
그거 턱 있어 좋네. 어. 무슨 받침대처럼. 오히려 딱 걸리니까 그죠? 이렇게는 고정되네. 어. 좋다 좋다. 좋다. 어. 이제 완성돼가고. 어. 한통 하나 더 남았나? 작은 거 써, 작은 거 한 개 써. 더 내도 되겠다. 다른 거 써도 돼. 작은 거 쓰면 돼. 그래 L 되나 거기? 요거는 뭔데? 작은 거 이건 쓰고 안 쓰나? 그거 저 엘보 줘봐 엘보. 엘보 어. 이거? 그거 L. 꺾이는 거? 여기 엘보야? 엘보 야 뭐로 위에다가 만들어? 이제 그걸 달아야 되거든. 방금 그 송풍기. 저다 나가니까. 그렇지 저서 그렇지. 이제 손 이로 쳐줬던 제가. 완성됐어. 수적으로 나가든 일로 나가든 해갖고. 자 이제 이렇게 해서 난로가 거의 완성이 됐습니다. 그래 옆에 거 좀 치워도. 와 자그마한 게 우리 마루에는 딱 어울리는 아주 멋진 난로가 완성이 되었습니다. 이렇게 연통을 길게 빼야 또 실내 온도가 짜자잔 해서 나갔어. 이렇게 연결이 되고 여기는 고정 딱 해놨네. 이거 뭐지? 이거 연기를 밖으로 빨아내는 흡출기. 흡출기를 달아놓으면 안에 먼지도 그렇고 이게 모터가 바깥으로 있으니까 밖으로 다 빼가지고. 연기가 안쪽으로 안 나오게 하는 흡출기를 달아서 이렇게 설치를 했습니다. 와, 한옥이 얼마나 추운지 안 살아보신 분들은 모를 겁니다. 그래서 저희들도 작년에는 그냥 겁 없이 한번 살아보자 해가지고 살았는데 진짜 춥더라고요. 그래서 올해는 이렇게 아주 작은 미니 난로 하나를 이렇게 설치를 했습니다. 자, 요러면은 여기 뭐 고구마도 구워서 여기 올려놓기도 하고 난로가에 도란도란 앉아서 이야기도 나누고 하면은 아주 멋진 기분을 따뜻한 공간이 될 것 같습니다. 아, 사진을 보니까 우리 마루가 너무 참 이거 옛스럽지 않나? 그렇네. 때가 꼬질꼬질 있는 그대로 이렇게 있으니까. 나누고. 난로도 있다 보면 예스러워지겠다. 그러니까는 우리 집 엄마 다 뭐 앤틱스러워진다. 아이고 또 이렇게 마루에 오늘 햇살이 아주 따뜻하게 잘 들어오고 있습니다. 저기 멀리 아니 여기 산도 햇살이 보이고. 들어오니까 너무 좋다. 그래서 우리 집을 햇살 맛집이라 한다. 진짜 이런 데서 여기는 햇살멍이네. 햇살멍. 그렇지. 햇살멍. 여기 이렇게 그러고 화초도 이제 얼을 까봐서 안에 이렇게 넣어 놓으니까 요 그림이 햇살 들어오고 아주 따뜻해 보이고 좋네. 거기 앉아봐라니. 요게. 거기 앉아 있으면 이렇게 좋다. 햇살 맞고 앉아 있으면 잠시라도 엄청 행복해진대. 따뜻해 좋다. 너무 좋지? 그자? 이게 사람이 강압성이 필요하네. 그래서 꼭 해를 봐야 돼. 근데 피부 꺼사들은 뭐 웬만하면 자외선을 피하라 하는데 피부를 위해서 그래도 피부 좀 뭐 상하더라도 행복해지는 게 안 좋나? 건강이 최고지 뭐. 그자? 이래야 이제 우울증도 안 걸리고. 그렇지. 요즘은 이 몸이 아픈 게 아니고 정신이 아픈 정신이 아픈 사람이 너무 많잖아. 그래서 여기서 이렇게 앉아 있으면 아주 힐링도 되고 아주 좋답니다. 이거만 2단으로 한 1단으로 1단을 하자 그러면. 어머. 이거 뭐잘 빨리 나가네. 그래 새걸 하나 이거 새거 그 냄새 새거야, 난다 여기 좀. 옆에 그래 이거. 그래. 이거 있잖아요. 냄새가 나. 그래 그 우선에 문 좀 열어 넣어서 이 냄새 좀 나가게. 와 옆에서 보니까 진짜 불멍하기 좋으네. 창이 있어가지고 여기 잘 나가죠. 요렇게 열었다 닫았다 이렇게 하고. 이게 2단이고 네, 밑으로 하면 2단, 위로 하면 2단. 2단 하면 좀 시끄러워요. 일단 그래 1단만 해도 되겠다. 1단만 해도 처음에 불 붙일 때는 2단 해가 좀 많이 빨리 땡겨. 그렇지, 불좀 많이 하고 좀 돌아간다 싶으면 1단으로 내려보고.
하나씩 일단 그래 저거 달아놓기에는 확실히 연기가 그냥 좀 빨리 나가야 좋다. 그러고 오일 더 붙일 데는 없나? 연기 더 안 그거 하게. 지금 요하고 요하고 다 막아놨나? 다 지금 요 연기 나오는 거는 이 바깥에 이런 거 지금 타느라 그렇지 야간 이런 거. 야간 난로 자체가 지금 타면서 칠이 약간 이게 바람구멍이다. 거기 방구만 오는 거 보자. 아 그거 열어놓자. 이게 원래는 그래 한참 이렇게 해야 이게 이제 탈 만큼 타야 연기가 안 난다 하더라 그죠? 어쩔 수 없다 이거. 그러니까 문을 좀 활짝 열어놓고 해야 되겠다. 요 사이즈 딱 좋다 우리 집에는 그죠? 큰 거 뭐 할 필요가 위에 없다. 물 주전자 받아가지고 요 위에다가 주전자 그렇네 그렇다. 맞아. 그래 그러고 이게 뭐라노 가습기 역할도 하고 고구마 굽기도 뭐 딱 좋다 그죠? 오일 말아갖고 위에 올려놓으면 비가 한번 뒤집으면 잘 익어. 그래 오늘 펠렛 있어서 맞아 요 딱 들래고 여기 얹어가지고 펠렛 딱 올리면은 연동해 쓸 수 있으니까 뭐 엄청 실용성 있는데 보자 실용적이다마는 펠렛은 나중에 내가 요 공업 설명해 줄게요. 내가 그래. 옆에 저거를 분리해놨거든. 나는 나중에 볼트 내가 옆에 놔놨으니까 저걸로 아주 자그마하고 내가 귀여운 저거 연결해가지고 이거 연결해가 난로 하나 할 일이 잘 없을 것 같아. 설치했습니다. 그래갖고 처음에는 더 멋지고 뭐 비싼 난로들도 많지만 여기는 마루가 그렇게 크지 않아서 그 정도만 해도 온기가 충분할 것 같습니다. 또 써보고 이거 사실은 캠핑 난로인데 실내에 이렇게 설치를 이렇게 연통을 달아서 했는데 올해 한번 제가 써보고 사용 후 소감도 나중에 다시 올려드리겠습니다. 근데 이거 위로 올리면 양이 적어지니까 불이 적게 두는데 이 말이거든요. 처음에 할 때는 완전 올리 불멍하기도 딱 좋네. 해가지고 펠렛을 자 난로를 설치 해놓고 밤이 돼서 이렇게 불을 지금 지피고 있습니다. 위에는 주전자를 올려서 물을 끓이고 있고 여기는 고구마 얹어서 구워 먹을 수 있고 아주 소형인데 지금으로 봐서는 성능도 괜찮고 저희 집 마루의 요 크기에는 아주 따뜻하고 좋습니다. 김장하려고 그 옆에서 마늘도 이렇게 까고 있으니까 아주 따뜻하고 좋습니다. 여기 밑에 요 깔아놓은 거는 방염 가죽이라 그러던데 요렇게 깔아놓으면 밑에 마루에 열기가 직접 닿지 않아서 화재 위험을 막을 수 있다 그러네요. 그래서 아주 불멍하기도 딱 좋습니다. 여러분들도 난로 설치할 계획이 있으면 요런 거 하나 3면에서 그리고 여기서도 불멍할 수 있고 여기서도 불멍할 수 있고 여기서도 불멍이 가능한 그런 난로입니다. 가격은 우리 조카가 설치해 주고 갔는데 아직까지 정확한 비용은 모르겠습니다. 그래서 이렇게 연통을 달아서 바깥으로 빼고 이렇게 설치를 해왔습니다. 이렇게 해서 저는 올겨울 추위가 이제 두렵지 않습니다. 여러분들도 따뜻하게 겨울 잘 나시기 바랍니다. 감사합니다.